第係咪二首，好正啊？第二首係乜嘢？第二首咧就係呢個譚詠麟嘅愛情陷阱，哦有冇聽過啊，哦老師？哦，這陷阱，這陷阱嗰首係啊係啊，就經過我係咪？改編咧，我改編出一首呢個叫西窿陷阱。唉死硬！你俾快俾個邊個？等陣我唱唔到。天啊！我瑟瑟發抖，汗流浹背啦，老鐵。唔會啊，唔會唔會。好，三二一，唱。摸着做默默地在覓我的水路，十路上繼續直上是你的胸部，我要插着你，只想將碌狗透露，愛慕獨自望着路上密密射滿的記號，像是混亂我又特別中意茄做，到處去奶，到處去插，度日細窿方知太糊塗。賓州比俘虜，彷彿中圈套，探索這細路，你那姿勢已叫我醉倒。我墮入細網，正是你撒網，始終不釋放。你淫笑看看我，像是望着獵物我夠遇上。我墮入細網，正是你塊網，始終不釋放。屌細心中激盪，這細龍，這係龍，這係龍，偏我遇上。冇嘢啊，冇嘢，等陣先，我要調校後